สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ มื้อนี้วันที่ 4 ลาวพัฒนาออกค่ะพี่น้อง 2 ทุ่มครึ่ง เป็นวันพุธ เห็นอยู่นี่เลขล็อกกิ๊กเด้อค่ะ สาวน้อยหน้ามนคนน่ารัก เลขล็อกกิ๊ก วันที่ 2 ที่ผ่านมาค่ะ ลาวพัฒนาออก 289 สามตัวบน 32 ล่างค่ะ ของเพิ่นเข้าไปตรงๆ ตรงๆ เนาะค่ะ 89 แบบบ่ต้องได้กลับ ตัวเน้นตัวเจาะค่ะ เลขล็อกกิ๊ก ดีใจนำเอฟซีเลขล็อกกิ๊กเด้อค่ะ ผู้ใดตามของเพิ่น ดีใจด้วยเนาะ ถ้าโชคถ้าหมานเนาะค่ะ มื้อนี้ไปต่อค่ะ หมานต่อ โชคดีต่อ มื้อแลง 2 ทุ่มครึ่ง เอฟซีเลขล็อกกิ๊ก ตามต่อกะเตรียมแคปหน้าจอค่ะ กราบขอบบุญขอบคุณเลขล็อกกิ๊กหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาค่ะ กราบขอบพระคุณเป็นอย่างสูง มื้อนี้ลาวพัฒนาเลขล็อกกิ๊กเพิ่นให้มาค่ะ วิ่งรูด 1 จับตามองสายวิ่งสายรูด 1 ตัวเดียว สองตัวสี่หางค่ะ 15 12 16 19 เบิ้ลเพิ่น 11 ค่ะ สามตัวสองหาง 112 116 ค่ะ 112 116 แคปหน้าจอค่ะ ใครจะไปนำเลขล็อกกิ๊ก สาวน้อยหน้ามนคนน่ารักค่ะ คลิปนี้จะมีอยู่ห้าเซียนดังเด้อค่ะ จะมีเลขล็อกกิ๊ก เซียนซุ่ม เซียนหนุ่ม แต้วน้อยกับภูผาพาปังค่ะ ใครอยู่ในใจก็เตรียมค่ะพี่น้อง มารับชมรับฟังนำกันแล้วก็จัดไป แคปหน้าจอ ชอบของผู้ใดเนาะค่ะ ชอบของใครก็จัดของคนนั้น ไปต่อค่ะ มีห้าเซียนค่ะในคลิปนี้ เซียนซุ่มเพิ่นก็เข้าไปเนาะค่ะ เซียนซุ่ม เซียนซุ่มค่ะ ลาวพัฒนาออก 289 สามตัวบน 32 ล่าง ของเพิ่นบนเข้าไป วิ่งรูดเข้าไปค่ะ 8 ตัวเดียว 8 หนึ่งตัวเนาะค่ะ เข้าไปตัวเน้นตัวเจาะค่ะ เต็มๆ ตรงๆ ของเซียนซุ่ม 89 สองตัวบนค่ะ เอา เอฟซีเซียนซุ่มว่าจังใด ดีใจด้วยค่ะ ดีใจนำที่ผู้ใดตามของเซียนซุ่มเนาะค่ะพี่น้อง ไผได้ไผหมานก็ดีใจด้วยเนาะ 89 ตรงๆ เต็มๆ แบบไม่ต้องกลับของเซียนซุ่ม เบิ่งประวัติเพิ่นจักงวดพี่น้อง ให้เบิ่งสองงวด สายวิ่งสายรูด รูดวิ่ง เพิ่นก็ยังบ่ทันหลุดเด้อค่ะ ยังเดินดีอยู่เด้อค่ะ สองงวดติด สองงวดติด สายวิ่งสายรูด เซียนซุ่มค่ะ ลาวพัฒนาวิ่งรูด วิ่งรูด 0 กับ 1 ค่ะ สองตัวสี่หาง 01 02 12 13 เบิ้ลค่ะ 00 11 สามตัว 012 213 110 วิ่งรูด วิ่งรูดเด่นท่อกันค่ะ 0 กับ 1 สองตัวค่ะ สามหางเพิ่นเน้นให้ 01 02 12 สามตัวเน้นทั้งสามหางค่ะ เซียนซุ่ม 012 213 110 วงกลมให้เทิงสามตัวค่ะ ไผจะตามต่อกับเซียนซุ่มมื้อแลง แคปหน้าจอไว้ค่ะ กราบขอบบุญขอบคุณเซียนซุ่มหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ เอฟซีเซียนซุ่ม แคปหน้าจอค่ะ แล้วไปต่อ ไปต่อกับเพิ่นมื้อแลง 2 ทุ่มครึ่งค่ะ ต่อเย็นนี้ 2 ทุ่มครึ่งเนาะ เซียนหนุ่มค่ะ เซียนหนุ่ม เซียนหนุ่มวันที่ 2 ที่ผ่านมาค่ะ ลาวพัฒนาออก 289 สามตัวบน 32 ล่างค่ะ เพิ่นเข้าไปวิ่งรูด 9 ตัวเดียว กราบขอโทษขออภัย เพิ่นจับคู่บ่เข้าเนาะค่ะ จับคู่ไม่เดินไม่มาเนาะ เซียนหนุ่ม เอามาเบิ่งประวัติเพิ่นสองงวดเด้อค่ะ เจ๊ตาให้เบิ่งประวัติของเซียนหนุ่ม วันที่ 27 ก็เข้าไปวิ่งรูดอยู่ค่ะ สองตัวมาหนึ่งตัวเนาะ ก็ถือว่าเดินอยู่ สายวิ่งสายรูดของเพิ่นก็เดินดีอยู่ค่ะ สองงวดติดอยู่ สายวิ่งสายรูดค่ะ เอามาไปต่อมื้อแลงค่ะ มื้อนี้วันที่ 4 เป็นวันพุธ 2 ทุ่มครึ่งกับลาวพัฒนา วิ่งรูด เพิ่นให้มา 2 กับ 3 ค่ะ สองตัวสี่หาง 23 24 35 36 ค่ะ เบิ้ล 22 กับ 33 สามตัวสามหาง 123 135 236 ค่ะ วิ่งรูดเพิ่นเด่นสองตัวเลยเด้อค่ะ 2 กับ 3 วงกลมให้ทั้งสองตัว เน้นสองหางสองตัว 24 กับ 36 ค่ะ สามตัวเน้นสองหาง 136 ค่ะ 236 ใครจะไปต่อกับเซียนหนุ่ม แคปหน้าจอค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูง รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง อันเจ๊ตาลงคลิปเมื่อวานนี้พี่น้องให้ขอเว้าน้อยหนึ่งเนาะ ขอเว้าจักหน่อย ขอโทษขออภัยพี่น้อง มีคลิปหนึ่งแล้วก็มีของเซียน อ.สมใจค่ะ เจ๊ตาเบิ่งบ่หมดพี่น้องเอ้ย กราบงามๆ ขออภัยหลายๆ แล้วก็กราบขอบคุณ กราบขอบบุญขอบคุณเอฟซีที่คอมเมนต์เข้ามาเนาะค่ะ ที่คอมเมนต์เข้ามาบอกเจ๊ตา เอาแอด อันของ อ.สมใจเพิ่นเข้าไปตัวกลับ เพิ่นเข้า 98 พี่น้อง อันเจ๊ตาก็เฮ็ดผิดพลาดไปเนาะ เพิ่นเข้าบน 98 เข้าตัวกลับ มีหลายท่านอยู่เนาะ หลายท่านเพิ่นอันแคปหน้าจอ เอ้ย แคปหน้าจอว่าซั่น นี่เราพี่น้องเว้าผิด กราบขอโทษขออภัยเนาะ ขออภัยหลายๆ ค่ะ เพิ่นคอมเมนต์เข้ามาบอกค่ะ หลายคนอยู่ กราบขอบคุณเมิดทุกคนค่ะ ที่คอมเมนต์เข้ามาบอกเจ๊ตา เฮ็ดของเพิ่นตกไปพี่น้อง 89 98 98 ออกตัวกลับเด้อเจ๊ตา ว่าซั่น กราบขอบพระคุณเป็นอย่างสูงค่ะ สำหรับคอมเมนต์เข้ามา เอฟซีเจ๊ตาใจดีว่าพี่น้อง ใจดี เจ๊ตาก็มีกำลังใจนำเอฟซีล่ะค่ะ ที่เข้ามา น้อมรับทุกคำติชมค่ะ บอกกันแนะนำเข้ามาได้ ถือว่าเป็นพี่เป็นน้องเนาะค่ะ กราบขอบบุญขอบคุณหลายๆ เอามาต่อค่ะ แต้วน้อย แต้วน้อยลาวพัฒนา วันที่ 2 ค่ะ 289 สามตัวบน 32 ล่าง แต้วน้อยเข้าไปอยู่ค่ะ วิ่งรูดเพิ่นสามตัวเนาะ เข้าไปสองตัวหนึ่ง กราบขอโทษขออภัยเอฟซี แนวทางของเพิ่นบ่เดินบ่เข้าเนาะค่ะ สองตัวไม่เดิน วันที่ 27 เข้าไปสองตัวเด้อค่ะ เพราะว่าแต้วน้อยเพิ่นมีวิ่งรูดสามตัวเนาะ ถือว่าเดินดีอยู่ค่ะ เดินดีอยู่แต้วน้อย เอฟซีแต้วน้อย สายวิ่งสายรูด ไผจะตามต่อกับเพิ่นก็มารับชมรับฟัง มาเบิ่งค่ะพี่น้อง เบิ่งแนวทางใหม่ของเพิ่น เบิ่งแล้วก็แคปหน้าจอไว้ถ้าชอบเนาะ ชอบก็จัด ขัดก็ผ่านค่ะ แต้วน้อยเพิ่นให้มาค่ะ วิ่งรูดสามตัวเนาะ 0 กับ 6 กับ 8 ค่ะ สี่หางค่ะ สองตัว สองตัวให้สี่หาง 06 08 86 36 ค่ะ สามตัวให้สองหางค่ะ 068 063 วิ่งรูด เพิ่นเด่นหมดเด้อพี่น้อง วงกลมให้หมด ทั้งสองตัว ทั้งเด่น ทั้งสามตัวค่ะ เด่นให้เท่ากันหมดเลยเนาะ ตัวเน้นตัวเจาะเพิ่นทั้งหมดเลยค่ะ เอาแคปหน้าจอค่ะ กราบขอบบุญขอบคุณแต้วน้อยค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ เอาไปต่อค่ะ ภูผาพาปังค่ะ ภูผาพาปังวันที่ 2 ที่ผ่านมา กราบขอโทษขออภัยเอฟซีเนาะค่ะ แนวทางเพิ่นบ่เดินบ่เข้าเนาะ หลุดไปก็บ่เป็นหยังค่ะ เจ๊ตาให้กำลังแรงใจ ลาวพัฒนาออก 289 ค่ะ สามตัวบน 32 ล่างค่ะ สองตัววิ่งบ่เข้าบ่เดิน แต่วันที่ 27 ภูผาพาปังเข้าอยู่เด้อค่ะ 71 ตัวเน้นตัวเจาะเพิ่น สองงวดค่ะ เจ๊ตาให้เบิ่งสองงวดเข้าหนึ่งงวดเนาะค่ะ ชัดเจนสำหรับเอฟซี เจ๊ตาให้เบิ่งสองงวดค่ะ หลุดงวดหนึ่งเข้างวดหนึ่งค่ะพี่น้อง จับตามอง ไผจะไปต่อก็เตรียมแคปหน้าจอกับภูผาพารวยค่ะ ภูผาพาปัง เอาอีกแล้วเจ๊ตา เขียนผิดอีกแล้วเนาะพี่น้อง ภูผาพารวยว่าซั่น ของเพิ่นภูผาพาปังเด้อค่ะ เดี๋ยวเจ๊ตาแจ้จักหน่อย มาต่อกับภูผาพาปังค่ะพี่น้อง ไปแก้ไขเขียนชื่อเพิ่นผิดเนาะ ขอโทษขออภัยอีกครั้งหนึ่ง ผิดดีๆ เจ๊ตาเจ้า น้อมรับค่ะ น้อมรับทุกคำติชม เอาภูผาพาปังค่ะ วิ่งรูดเพิ่นให้มา 8 กับ 6 ค่ะ สองตัวสี่หาง 86 36 88 66 สามตัวค่ะ 886 386 วิ่งรูด 8 กับ 6 เด่นท่อกัน สองตัวสี่หางก็เด่นหมดเด้อค่ะ เน้นหมดวงกลม สามตัวสองหาง สองหางก็เน้นคือกันค่ะ แคปหน้าจอค่ะพี่น้อง แคปหน้าจอ ไผจะไปต่อกับภูผาพาปัง มื้อแลงค่ะ 2 ทุ่มครึ่ง คลิปนี้ขอให้พี่น้องโชคดีกับลาวพัฒนาค่ะ กราบขอบบุญขอบคุณภูผาพาปังหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ จะลืมขอบคุณเพิ่นโลดตัวนี้ คลิปนี้ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนามื้อแลง 2 ทุ่มครึ่ง โชคดีกันทุกคน มื้อนี้ก็ขอให้มีความสุขค่ะ ขอสุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ